시청해주셔서 감사합니다. 치즈베리맛 바삭바삭 너무 맛있어 흑흑 맥주가 너무 고소해요 저는 이때 다 먹었을 때 뼈가 너무 불쌍해요 저는 당면을 먹었을 때 뼈가 너무 고소해요 나는 또한 뼈가 너무 고소해요 저는 뼈가 엄청 고소해요 치즈맛이 너무 맛있어서 먹으면 더 맛있게 먹으면 더 맛있더라구요 엄청 부드럽고 이런 식감이 좋아요 너무 맛있어서 먹으면 더 맛있을 것 같아요 너무 맛있고 먹으면 더 맛있을 것 같아요 이렇게 먹으면 좋겠지요 맛있게 먹으면 돼요 너무 맛있어 너무 맛있다 아이스크림은 식감하고 맛있어요 이 음식은 정말 맛있어서 먹으려고 해요 아이스크림은 안 먹으면 좋겠어요 아이스크림은 배가 많아요 난 너무 맛있을 것 같아요 그는 매우 maintaining 너무 잘 먹어요 그리고 보호를 먹으면 더 맛있었어요 아이스크림이 매우 맛있을 것 같아요 간장 아삭아삭 블루베리 저는 치즈소스에 찍어먹는게 더 맛있었어요 치즈소스에 찍을때에 찍을때는 치즈소스에 찍을때는 너무 좋아요 치즈소스에는 치즈소스에 찍어서 먹으니깐 더 맛있어요 치즈소스에 찍어서 먹은 치즈소스에 찍을때는 치즈소스가 안되고 이가 매운 양념이니까... 관절이 없어졌어요 밥도 먹고 싶어서... 다행히, 다행히 먹으면... 너무 맛있어 드디어 책임글맛 히히~~ 바삭바삭